ฟังไว้เด้อพวกผู้ชาย เป็นหยังผู้หญิงเขาจึงมักจ่ม มักฮ้าย มักว่าให้เฮา มันบ่มีสาเหตุอิหยังหรอก มีแต่สาเหตุอย่างเดียว มีแต่แนวเดียว ที่เขาฮ้ายเฮา ที่เขาจ่มให้เฮาแต่ละมื้อแต่ละเว็น เพราะว่าเขาฮักเฮา อันเฮ็ดช้ามันก็จ่ม เฮ็ดไวมันก็ว่าให้เฮา เว้าเรื่องเมีย บ่เฮ็ดมันก็ว่า นอนเว็นมันก็ฮ้าย บ่นอนมันก็ว่าเฮาดีด เฮ็ดเวียกกลางคืนหลายมันก็ว่าเฮาหลอน อิหยังก็บ่ถืกดอก คำว่าภาษาเมีย เฮาไปดิ้นนำหมู่ก็บ่ได้ มาฮอดเฮือนมันก็ต้องจ่มต้องว่าให้เฮา ว่าเฮาให้จั่งซั้นจั่งซี้ ถ้าเขาจ่มให้เฮาหั่น อันแสดงว่าเขาฮักเฮา แสดงว่าเขายังเป็นห่วงเป็นใยเฮา เฮาบ่ต้องไปแปลก บ่ต้องไปน้อยใจอิหยังเขาดอก มันเป็นเรื่องธรรมชาติของผู้หญิง ถ้ามื้อหนึ่ง ถ้าเขาบ่จ่มให้เฮา ถ้าเขาบ่ว่าให้เฮา ถ้าเขาบ่ด่าเฮา มื้อนั้นแหละผิดปกติ เมียก็เปรียบเสมือนว่าแม่ผู้ที่สอง ไปไสมันก็เป็นห่วง ไปไสมันก็โทรนำ มีหมู่ก็เป็นสิ่งที่ดี แต่บางทีมันอาจสิบ่ดีสำหรับเฮาก็มี ยามเฮาลำบาก บ่มีไผสักกี่คนดอกสิมาอยู่ข้างๆ เฮา นอกจากเมีย ครอบครัวเฮา ลูกเฮา หมู่มีหลายก็ดี มีน้อยก็ดี ถ้าบ่มีเลยก็ดีคือกัน เพื่อนกินหาง่าย แต่เพื่อนตายหายาก ถ้ามีหมู่ดีก็มีสีแก่โต ถ้ามีหมู่ชั่วพาโตหม่นหมอง เฒ่าแก่โบราณเพิ่นว่าเนาะ